ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ކާޑުތައް ޗެކްކޮށްލެއްވުން އެދެން. މިއަދުގެ ފުރަތަމަ ވޯޓު. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ރިޕަބްލިކް އޮފް ސައުތު އެފްރިކާ ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ހއ. މީނާޒް ޑޮކްޓަރ ހާލާ ހަމީދު ހަމަޖެއްސުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބޭ މެމްބަރުންގެ އަދަދު 65، ފެންނަ ކަމަށް ވޯޓު ދެވޭ މެމްބަރުންގެ އަދަދު 64، ނުފެންނަ ކަމަށް ވޯޓު ދެވޭ މެމްބަރުންގެ އަދަދު 0، ވަކި ގޮތަކަށް ވޯޓު ދެވެން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެވޭ މެމްބަރުންގެ އަދަދު 0، ވޯޓުގައި ބައިވެރިވި މީހުންގެ މެމްބަރުންގެ އަދަދު 64، ފާސްވުމަށް ބޭނުންވާ އަދަދު 33. އެހެންކަމުން، ރިޕަބްލިކް އޮފް ސައުތު އެފްރިކާ ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ހއ. މީނާޒް ޑޮކްޓަރ ހާލާ ހަމީދު ހަމަޖެއްސުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މިއަދުގެ ދެވަނަ ވޯޓު، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ޗެކް ރިޕަބްލިކަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ގއ. ތިނަދޫ ގުލްޒާރުގޭ އަލްފާޟިލް އާމިނަތު ޢަބްދުﷲ ދީދީ ހަމަޖެއްސުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 65، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 64، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 0، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ މެމްބަރުންގެ އަދަދު 0، ވޯޓުގައި ބައިވެރި މެމްބަރުންގެ އަދަދު 64، ފާސްވުމަށް ބޭނުންވާ އަދަދު 33. އެހެންކަމުން، ޗެކް ރިޕަބްލިކަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ގާފްދާލް ތިނަދޫ ގުލްޒާރުގޭ އަލްފާޟިލާ އާމިނަތު ޢަބްދުﷲ ދީދީ ހަމަޖެއްސުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން އޮތީ މިއަދުގެ އެންމެ ފަހު ވޯޓު. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން، އިސްލާމިކް ރިޕަބްލިކް އޮފް މޮރިޓޭނިއާ އަދި ރިޕަބްލިކް އޮފް ކެންޔާ ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ހ. އަތިރީގޭ އަލްފާޟިލް އަމީން ޖާވީދު ފައިސަލް ހަމަޖެއްސުމާ މެދު އިއްޒަތްތެރި މެންބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މަޖިލީހުގެ ޖުމްލަ މެންބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިއްބި މެންބަރުންގެ އަދަދު 65، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެންބަރުންގެ އަދަދު 64، ނުފެންނަ ކަމަށް ވޯޓު ދިން މެންބަރުންގެ އަދަދު 0، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ މެންބަރުންގެ އަދަދު 0، ވޯޓުގައި ބައިވެރިވި މެންބަރުންގެ އަދަދު 64، ފާސްވުމަށް ބޭނުންވާ އަދަދު 33. އެހެންކަމުން، އިސްލާމިކް ރިޕަބްލިކް އޮފް މޮރިޓޭނިއާ އަދި ރިޕަބްލިކް އޮފް ކެންޔާއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ހެންވޭރު އަތިރީގޭ އަލްފާޟިލް އަމީން ޖާވިދު ފައިސަލް ހަމަޖެއްސުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 8 ޖުލައި 2026 ވާ ބުދަ ދުވަހު ހެނދުނު 9:30 ގަ. والحمد لله رب العالمين. މަޖިލީސް ނިމުނީ.